안녕하세요. 소리쌤의 맛있는 오카리나 배우기 시간입니다. 이번 시간은 여러분들이 굉장히 잘 아는 모닥불, 이 노래를 공부해 보겠습니다. 플랫이 한 개 붙은 바장조로 되어 있고요. 8분의 6박자의 곡입니다. 전체 6단으로 되어 있는데요. 제일 높은 음이 높은 레입니다. 그러면 다섯째 단과 여섯째 단을 가지고 부분 연습을 해보겠습니다. 다섯째 단 높은 레에서요. 레 플랫이 나오는데 레 상태에서 두 번째 구멍을 막아주면 레 플랫이 되겠습니다. 레, 레 플랫, 그 다음 띄면 레가 되겠죠. 다시요. 레, 레 플랫, 레, 레, 레 플랫, 레입니다. 그 다음요. 다섯째 단 둘째 마디 보시면 원래 시에 플랫이 붙어 있는데 여기서는 제자리가 되었습니다. 그래서 도, 시, 도, 둘, 셋, 그 다음 솔, 둘, 솔, 도, 둘, 시 제자리, 도, 둘, 셋, 넷, 다섯 쉬고, 그 다음에 여섯째 단 맨 끝에 보시면요. 솔, 라, 시 플랫, 도, 둘, 미, 파, 둘, 셋, 넷, 다섯 이렇게 되어 있는데요. 솔, 라, 시 플랫, 도, 솔, 라, 시 플랫, 도. 시 플랫에서 낮은 도로 진행하는 부분만 조심해 주시면 되겠습니다. 8분의 6박자는 8분음표가 한 마디 안에 6개만큼 있는 거여서 첫째 마디에 보시면 파, 라, 파, 미, 도, 미, 그 다음요 파, 둘, 셋, 넷, 다섯 쉬고 이렇게 박자 계산을 하시면 되겠습니다. 그러면 게이름 읽으면서 손가락으로 먼저 연주해 보겠습니다. 시작. 파, 라, 파, 미, 도, 미, 파, 둘, 셋, 넷, 다섯 쉬고 파, 둘, 파, 시 플랫, 둘, 레, 도, 둘, 셋, 넷, 다섯 쉬고 라, 시 플랫, 도, 라, 파, 파, 미, 레, 둘, 셋, 넷, 다섯 쉬고 솔, 둘, 솔, 솔, 시 플랫, 라, 솔, 둘, 셋, 넷, 다섯 쉬고 파, 라, 파, 미, 도, 미, 파, 둘, 셋, 넷, 다섯 쉬고 파, 둘, 파, 시 플랫, 둘, 레, 도, 둘, 셋, 넷, 다섯 쉬고 라, 시 플랫, 도, 라, 파, 파, 미, 레, 둘, 셋, 넷, 다섯 쉬고 솔, 라, 시 플랫, 도, 둘, 미, 파, 둘, 셋, 넷, 다섯 쉬고 레, 둘, 레 플랫, 레, 둘, 셋, 도, 둘, 시 제자리, 도, 둘, 셋, 솔, 둘, 솔, 도, 둘, 시 제자리, 도, 둘, 셋, 넷, 다섯 쉬고 라, 시 플랫, 도, 라, 파, 파, 미, 레, 둘, 셋, 넷, 다섯 쉬고 솔, 라, 시 플랫, 도, 둘, 미, 파, 둘, 셋, 넷, 다섯 쉬고 예, 이렇게 되겠습니다. 다섯째 단 임시표가 붙었다가 띄어지고요. 원래 시 플랫이 붙었다가 제자리가 되는 것, 그거 말고는 어려운 곳이 없습니다. 텅잉은 두로 하면서 오카리나로 불어보겠습니다. 시작.
조금 느리게 불어봤는데 힘드시죠? 저도 힘이 듭니다. 그래서 이번에는 조금 빨리 불어보겠습니다. 시작. 예, 익히 잘 아는 곡이어서 어렵지 않죠? 다섯째 단만 부분 연습을 해주시고요. 처음에는 천천히 그리고 조금씩 빨리 하면서 이 곡의 맛을 살리면서 연주를 해보시면 좋겠습니다. 다음 시간에 다른 곡으로 찾아뵙겠습니다. 사랑합니다. 축복합니다.